টেকা রুজি করবার লাগি আমি বিদেশ যাইমু। ই জামাই দি আমি কিতা করতাম? না টেকা, না পয়সা, না জুইতে বাড়ি ঘর। বাড়ি আমি বানাইমু, ঘর ঠিকও আমি বানাইমু। আমি বেটিগুর লাখান বেটি অইতাম অইবো, আর নাইলে মানুষ অওয়া যাইতো নায়। ঘুমা রে বাবা, ঘুমা, বুঝছো? তোর মার মাথার এই ফুকিতে, বুঝছো তুমি? যাইতো না, আমি বুঝলাম। সাতাইয়া খাইবো কি আমারে? তুই ঘুমা রে, তুই ঘুমা। বিদেশ যাইমু, আর নাই একবারে বাপর বাড়ি যাইমু। আসসালামু আলাইকুম ভাইসাব। ওয়ালাইকুম সালাম। ওই যে আমরা বাড়িত গেছলা, ও আমি। অয় গো বইন, চিনছি। তে কই যাইতায়? জি ও ভাইসাব, তানরে না জানাইয়া আমি ঢুকাইয়া আইছি, দৌড়াইয়া আপনারে ঢুকাইয়া। সর্বনাশ, ই কিতা কও, দেখছো নি কত বড় কাম করছে বিদেশ যাইবার লাগি। তে কাম করো, এখন তুমি যাইতায় নি? জি ও, আমি যাইমু। আছে না নি বুঝি একটা? ওই আছে তো। তে, বুঝি বনে? বুঝি যাবে না, যদি সব কিছু ভালা হয়। এক কাম করো, হুনো। ভাইসাব, আমি কই আপনারে আগে। সুজা কথা হুনো। আচ্ছা, সমস্যা নাই তো। আচ্ছা। খালি তানরে জানাইও না। না, কেউ জানতো নায়। যাও, বাকি গেলা পাইমুনে। আচ্ছা, আচ্ছা, পাইমুনে। করবেন না। ভাই, দোস্ত মেয়েরা তো দিলাই টাইকলা বাস। তুই বুঝতে নায়, এক বেটিরে পার করি দেওয়ার লাগি এত বেটা হেরান অই গেছি। টেকা পাই মাত্র 20,000। আর বসু মিয়া, হুন, ও আইজ থাকি বসু মিয়ারে লাইনো তুলিলিছি।